এখন 7000 না কিমান 70000 বে এরস এর 70000 স্যার বিজয় বিজয় Ada bayar lagi nih nunggu aro. Iya. Saya dari mau isu itu bayar lagi nih dekam. Ayo lagi dekam. Kam gate pura. এবিলাক খোৱা বস্তুৰে আৰু মাৰ্কেট তো এইটো
Scientific, educational and scientific. It was a sweet hook to this one from Prakritik Udyog. Jadi aku mau mana Prakritik Udyog harus bilang kostum pakai hook, sop pakai ya. Itu miracle mix. Ibu pasal. Bilang puzzle nih, cuman kayak bilang price bilang 600 Buk sambol na, bal dukan hanat kuma. Jadi itu nuk, sobe dah kabel lagi liat aja, ekdin naya, kute 10 din man lagu. Sob boleh dah kabel lagi li. Bucah na le. Hah? Lelo. Lelo mra. Sailo. Kita ayo halal. Kita Enak pergi balik bisa ke pohon nonton. Ekon apa nol kor? Ini apa nol beli kor kita apa ini mana? Beli kor kita apa? Nih so beli kor kita bikin usai ekon. Ekon orang nelfi usai. Ini Kang padi korang, na. Ini direct. Ini buat script writing korang tu pernah sese. Kopi dah golpo kene kelihatan lagi. Kopi golpo kene kelihatan lagi. Kita tu. Film making or? Film making. Acha ekhon no ekhon kita tatra pilisere sujan hirota sujanirota hillal kumar pathakor boriya kitab lekhabe moi porisho eba film line or kitab moi iar pora nisilu hillal kumar pathak ekhon kitab palo kintu bhalo lagil etia belegar kitab sob ebla english kitab noporwa do sob ene Ilora Art and Crafts Society. Acha art dekho ami ebar. Art dekho bhai. Mandela.
এখন কিন্তু ভাল লাগছে রে এখন সব বঢ়িয়া আছে বে কিন্তু এডো ভাল লাগছে রে লাস্ট লাইভ বিলাক বঢ়িয়া আছে মনে গেছে না হচ্ছে ভাল লাগছে ওয়েলকাম টু সকল এখন চলবে মেন্ডেলা বেগুলো হিউম্যান বডির আরো আছে নাকি এখানে ন পেন্টিং বিলাক দাম কিমান মানে পেন্টিং বিলাক এইবিলাক সব লিখা আছে নাকি লিখা আছে না ধেমালি বনাইছে নেকি চা না সত্তর হাজার টাকা ছবি এখন ভাল লাগছে আর্ট এন্ড ক্রাফ্ট সোসাইটি গুয়াহাটি বহুত টাকা দামি দামি মানে হেৰি আছে আমি এতিয়া সত্তর হাজার টাকা ছবি দেখা পাই কিনে মানে আৰু বেলেগ ছবি ছবি স্টার্ট করে আহমদিয়া মুসলিম জামাত আছে মুসলিম বিলাকর কিতাব বিলাক আছে মানে ইয়াতে আলো মুসলিম বিলাকর কারণে এটো তো দেব আছে হ্যাঁ চিত্র লেখা ছবির বস্তুবিলাকৰ কাৰণে সব ছবির কিতাপ আছে ইয়াতে আখৰ প্ৰকাশ চাবি নেকি কিবা কিতাপ চাবি নেকি ভাল লাগিব কিতাপখন দাইৰা এইটো বেংগলীৰ বিলাকৰ কাৰণে এইটো বহু আনন্দ কলে পাব্লিকেশ্যনৰ নাম খ্ৰীষ্টান লিটাৰেৰী কেন্দ্ৰ হেৰিটেজ ফাউণ্ডেশ্যন দোকান হে দেখাম মানে এতিয়া আৰু কিতাপ নেদেখা হ'ব বুজিছা না নহ'লে বা বহুত দেৰি হৈ যাব লাষ্টৰ দোকানত সোমাই কিনে কিতাপ দুখন লৈ পেলাই যাই থাকিম এইবিলাক এইটো এটা নতুন গলি আকৌ বিভিন্ন ধৰণৰ পাব্লিকেশ্যনবিলাক আহিছে প্ৰকাশন কাণ্ডবিলাক নিজৰ নিজৰ কিতাপবিলাক পাব্লিছ কৰিছে ইয়াতে কিয় হ'ব ভাইয়া
या यहां पर हमको मिल जाएगा एमडी लाइन मीडिया प्राइवेट लिमिटेड। আমি এটা দুটা গলেত কমাল না এটা আৰু বেলেগ এটা গলেত কমাম এবাৰ আ এটা আমি জাহিৰা ৰুমৰ পুৰা দুটা গলে চালো এটা লৈ কিতাপ লোৱা নাই বাৰু চাই আছো যেতিয়া ভাল লাগে তেতিয়া লৈ লম ফিল্ম লাইনৰ কিবা কিতাপ বিচাৰি আছো ভালে লৈ লম ভাল কিতাপ যদি পাও আৰু গ্ৰন্থমেলা চাব আহি ভাল লাগে এবাৰ মূল থাকিল জাহিৰ মানে অনবাৰ মূল জ্যোতিষমান থাকে এবাৰ জ্যোতিষমান নাই কিন্তু এবাৰ জাহিৰ আছে বেলুন তো চা গ্রন্থমেলা লেখা আছে এটা ফটো এটা উঠি আহা এটা ফটো উঠার ব্যবস্থা করছি আমি এটা ফটো এটা উঠি আহো এটা আসাম বুক ফেয়ার এইটো হেৰিটো এইটো ইয়াতে ফুট কৰিব পাৰি।